Hello అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ShivHomeWorld, a complete shopping for home needs. 100+ brands and 20,000+ products. ఈ రోజు మనం రోడ్ నెంబర్ 1 KPHB లో ఉండేటటువంటి మన ShivHomeWorld లోని 3rd ఫ్లోర్ లో ఉన్నామండి. సో ఈ సెక్షన్ లో మనకి కంప్లీట్ మిక్సర్ గ్రైండర్ సెక్షన్స్ అంతా కూడా అవైలబుల్ గా ఉంటాయి. బట్ ఇవాళ వీడియోలో మనం ఎక్స్క్లూజివ్ గా Panasonic MX AE 475 మోడల్ సూపర్ మిక్సర్ గ్రైండర్ యొక్క ఫీచర్స్ ని తెలుసుకోబోతున్నాము. సో ఏంటి, దానికి ఎన్ని జార్స్ ఉన్నాయి అండ్ అలానే దాని వర్కింగ్ స్టైల్ అన్నది ఎలా ఉండబోతోంది, ఫీచర్స్, వారంటీ, ఇలా డీటెయిల్స్ అన్నీ కూడా మన ఈ Panasonic MX AE 475 మిక్సర్ గ్రైండర్ గురించి డీటెయిల్ గా ఈ వీడియోలో మనం తెలుసుకోబోతున్నాము. సో లెట్స్ స్టార్ట్. నమస్కారం అండి. నమస్తే మేడం. సో Panasonic MX AE 475 దీని గురించిన పూర్తి డీటెయిల్స్ అన్ని కూడా ఇవాళ వీడియోలో మనం తెలుసుకోబోతున్నాం. సో ఒకసారి ఫస్ట్ దీని ఫీచర్స్ అవి ఎక్స్ప్లెయిన్ చేస్తారా? చేస్తాను మేడం. ఫస్ట్ ఏంటంటే ఇప్పుడు మామూలు మిక్సీ ఉంటాయి కదా మేడం, మామూలు మిక్సీలో ఏంటంటే మామూలుగా మనం రన్ చేయగానే రన్ అవుతాయి. దీనిలో ఏంటంటే కంప్లీట్ లాక్ అవుతూనే రన్ అవుతుంది మిషన్. కంప్లీట్ లాక్ అవ్వాలి. చూపిస్తాను. ఈ లాకింగ్ సిస్టమ్ ఇది మొత్తం కంప్లీట్ లాకింగ్ సిస్టమ్ అన్నట్టు ఇది. ఓకే. దీనిలో వచ్చేసి ఇది యారం టు యారం లాక్. ఒకవేళ లిడ్ లాక్ కావాలనుకోండి రన్ అవ్వదు, రన్ కాదు. ఓకే, ఇప్పుడు రన్ అవ్వట్లేదు. సో ఇక్కడ లాక్ ఓపెన్ చేసామండి, ఇదిగోండి ఇక్కడ లాక్ ఓపెన్ ఉంది. సో ప్రెస్ చేయండి ఒకసారి, ఇదిగోండి రన్ అవ్వట్లేదు. దీన్ని నేను క్లోజ్ చేస్తున్నాను ఇప్పుడు. ఇక్కడ కూడా లాక్ కావాలనుకోండి, జార్ కూడా కరెక్ట్ కూర్చోలేదు అనుకోండి ఆఫ్ అయిపోతుంది. ఓకే. సో ఇక్కడ మనకి లాక్ అవ్వకపోయినా సరే, ఇక్కడ ఒకవేళ ప్రాపర్ గా లాక్ అవ్వకపోయినా సరే మిక్సర్ అన్నది మనకి రన్ అవ్వదండి. సో కంప్లీట్ అంతా లాక్ ఉండి సేఫ్ గా ఉంటేనే రన్ అవుతుంది. ఇది యాక్చువల్లీ చాలా బెస్ట్ ఫీచర్ చెప్పాలి అంటే. సో ఒక్కొక్కసారి ఏంటి అంటే కొంచెం మనం హడావిడిలో ఉండటము, చూసుకోకుండా కంగారుగా రన్ చేయటము చేస్తూ ఉంటాం. అప్పుడు మనకి ఎగిరిపోవడాలు, మీద పడ్డాలు, ఒక్కొక్కసారి హ్యాండ్స్ అవి కట్ అయిపోవడాలు కూడా జరుగుతుంటాయి. అవసరం ఉండదు, డైరెక్ట్ పెట్టుకోవచ్చు, ఆన్ చేయొచ్చు. యా అవును, కరెక్ట్. ఓకే, సో కరెక్ట్ మీరు చెప్పినట్టు నిజంగా పాప మిక్సర్స్ అవి వేయాలి అంటే లేడీస్ అది మళ్ళీ ఇలా పైన పట్టుకొని ఇలా వేయాల్సి ఉంటుంది. సో దీనికి మనకి కంప్లీట్లీ లాక్ సిస్టమ్ అన్నది ఉంది కాబట్టి సో హ్యాపీగా హ్యాండ్స్ ఫ్రీ అన్నమాట. ఇది మన బ్లూటూత్ లాగా హ్యాండ్స్ ఫ్రీ. ఇది జస్ట్ మనం బటన్ ప్రెస్ చేస్తే చాలు, ఇలా పట్టుకోవాల్సిన అవసరం ఉండదు. సో దీంట్లో మనకి ఎన్ని జార్స్ వస్తాయి? మొత్తం టోటల్ 4 జార్స్ మేడం. 4 జార్స్. ఓకే. జ్యూసర్ ఒకటి వస్తుంది. ఓ జ్యూసర్ కూడా దీంట్లో? జ్యూసర్ వస్తుంది. రైట్. వెట్ అండ్ డ్రై ఒకటి వస్తుంది. ఓకే. తర్వాత ఇది ఒక లాంగ్ జార్ వస్తుంది, ఇది మిడిల్ జార్ వస్తుంది. మిడిల్ జార్ 1 లీటర్ జార్. అది దీనిలో స్పెషల్ ఏంటంటే ఇదంతా బ్లేడ్ వచ్చేసి కంప్యూటర్ డిజైన్ బ్లేడ్ అంటారు దీన్ని. మ్యాట్ ఫినిషింగ్ టెంపర్ బ్లేడ్ అంటారు. ఈ బ్లేడ్ అనేది మెల్ట్ కాదు, అంటే లైఫ్ ఎక్కువ వస్తుంది, గ్రైండింగ్ అనేది పర్ఫెక్ట్ అవుతుంది. ఇంకొకటి ఏంటంటే దీనిలో ఆయిల్ బుషెస్ ఉంటాయి. మామూలు మిక్సీకి ఏంటంటే వాటర్ కారడం, బుషిలు పోవడం ఇవన్నీ ఉంటాయి. దీనిలో పోయే ఛాన్స్ లేదు, పర్ఫెక్ట్ ఉంటుంది. మనకి కూడా ఇలా ఉంది. దీనిలో ఆయిల్ బుషెస్ అంటారు. దీని వల్ల ఏంటంటే వాటర్ కారడం అలాంటి ప్రాబ్లం రాదు. మిగతా దానిలో ఏంటంటే వాటర్ అంటే ఇది ప్లే వచ్చినప్పుడు సౌండ్ పెరుగుతుంది. దీనిలో అలాంటి సౌండ్ సిస్టమ్ ఎక్కువ రాదు. అసలు ముందు అసలు లీక్ అయ్యే ఛాన్సే లేదు కదా, దీనికి వెళ్ళాలి అంటే కంప్లీట్ లాక్ కాబట్టి లీక్ అన్నది అవ్వదు. మనం మామూలు లిడ్స్ లో అంటే ఇప్పుడు ఇలా పైన చేయి పెట్టి పట్టుకోవాలి, అదంతా ఉంటుంది కాబట్టి ఏదైనా లీక్ అవడం, దాని నుంచి కారటం కిందకి అవుతూ ఉంటుంది. అలాంటి ప్రాబ్లం దీనిలో రాదు. ఒకవేళ అసలు వచ్చినా సరే కింద దానికి ఎటువంటి డ్యామేజ్ అన్నది కూడా ఏది ఉండదు. మోటార్ లో వాటర్ పోవడము అలాంటి ప్రాబ్లం ఉండదు, అసలు ఉండనే ఉంటుంది దీంట్లో. పానాసోనిక్ అని ఇది నిజంగా బెస్ట్ ఫీచర్ అండి. అసలు అంటే మనం మిక్సర్ వాడేటప్పుడు ఏవైతే ప్రాబ్లమ్స్ ఉంటాయో, ఇలా మనం హ్యాండ్ ప్రెస్ చేసి మిక్సర్ అవి వేస్తూ ఉంటాం కదా, ఒక్కొక్కసారి దాంట్లో ఉండే మసాలా కానీ ఏదన్నా కానీ ఇలా డ్రాప్స్ అనేవి మన కింద కాడుతూ ఉంటాయి. అవి ఏంటంటే ఒక్కొక్కసారి జార్ లోపల మోటార్ దాని దగ్గరికి వెళ్తూ ఉంటాయి. సో దీంట్లో ఇలా కంప్లీట్ లాక్ సిస్టమ్ ఉంది కాబట్టి అసలు ఛాన్సే అన్నది లేదు అసలు. అంటే కిందకి ఇలాగా లీక్ అవ్వటం అన్నది, వాటర్ కానీ ఏ రకమైన ఇది కానీ అసలు లీకేజ్ అన్నది అవ్వదన్నమాట. సో ఒకవేళ పొరపాటున అయినా సరే అది అక్కడి వరకు వెళ్ళే ఛాన్సే లేదు. ఇక్కడ కింద మీరు చూసినా ఇలా కంప్లీట్ చాలా ఫిట్ గా కంప్లీట్ ఇలా లాక్ ఉంది ఇది. సో అసలు లీక్ అయినా సరే ఇది ఎటు వెళ్ళే ఛాన్సే లేదు మనకి. సూపర్ అండి. సో ఇది ఒక జార్. మనకి జ్యూసర్ ఏదండి? జ్యూసర్. ఇది వచ్చేసి జ్యూసర్ డైరెక్ట్. మనం ఇప్పుడు దీనిలో క్యారెట్ కానీ బీట్రూట్ కానీ దీనిలో ఏదైనా సరే ఎనీ ఫ్రూట్స్ దీనిలో వేసేస్తే
మొత్తం జ్యూస్ అంతా ఫిల్టర్ అయ్యి దీనిలోకి వస్తుంది సైడ్ లో వస్తుంది. పల్ప్ వచ్చేసి మధ్యలో ఉండిపోతుంది. ఒకవేళ మనం జ్యూస్ తీసిన తర్వాత ఇప్పుడు పల్ప్ తీయాలనుకోండి, సపోజ్ జ్యూస్ అయింది, క్యారెట్ బీట్రూట్ జ్యూస్ అయింది, ఇది ఓపెన్ అవుతుంది, వేరే దాంట్లో కలెక్ట్ చేసుకోవాలి మనం. కలెక్ట్ చేసుకున్న తర్వాత ఇది క్లీనింగ్ ఆప్షన్ చేయాలంటే ఇది బటన్ తీసేసి రిమూవ్ ఇది వచ్చేది జాలి తీసి క్లీన్ చేసుకోవచ్చు హ్యాపీగా, అసలు టెన్షన్ ఉండదు. ఒకవేళ మనకు మిల్క్ షేక్ బ్లెండింగ్ చేసుకోవాలనుకుంటే డైరెక్ట్ బ్లెండింగ్ చేసుకోవచ్చు. జ్యూస్ కైండ్ ఏదన్నా కావాలి అంటే మనం ఇది పెట్టుకోవచ్చు. మనకి ఫిల్టర్ గా మిల్క్ షేక్ అలాంటివి కావాలంటే తీసేయాలి. సో ఇది వచ్చేసి జ్యూసర్, మనకి అన్ని కైండ్స్ ఆఫ్ జ్యూస్ అన్ని చేసుకోవచ్చు. ఓకే, మనకి హార్డ్ గా ఉండే ఏదైనా చేసుకోవచ్చు. ఏదన్నా సూపర్. ఓకే, సో నెక్స్ట్ ఇంకొక ఇది చట్నీ మసాలాలు. ఇది మసాలా జార్. ఈ బ్లేడ్ ఉన్నాయన్నీ మీకు వెట్టంట ఏదైనా చేసుకోవచ్చు, మల్టీపర్పస్. దీనిలో చట్నీ డ్రై చేయొచ్చు, పౌడర్ చేయొచ్చు, రెండు చేసుకోవచ్చు. దీనిలో వచ్చేసి క్వాంటిటీ 3 లీడ్స్ వస్తాయి. ఒకటి డోమ్ లీడ్ వస్తుంది, ఫ్లాట్ లీడ్ వస్తుంది, ఇంకా ఫ్లాట్ లీడ్ వస్తుంది. ఎందుకంటే కొంచెం తక్కువ కూడా చేయొచ్చు. ఇప్పుడు కొన్ని మిక్సీలలో గసగసాలు చేస్తారు, మసాలా పౌడర్ చేసుకోవాలంటే ఈ మిక్సీలో 100% అవుతుంది, వేరే మిక్సీలో తక్కువ అవుతుంది, దీనిలో పక్క 100% అవుతుంది అన్నట్టు. గసగసాలు అనేది సన్నగా ఉంటాయి, చాలా ఫైన్ ఉంటాయి, మళ్ళీ వేరే అంతా ఫైన్ కావు, దీనిలో అవుతాయి. అదే డిఫరెంట్, పానాసోనిక్ కి వేరే మిక్సీలో డిఫరెంట్. అది ఇది వచ్చేసి 1.5 లీటర్స్. అంటే మనం క్వాంటిటీ ఎక్కువ పిండి ఆడేయాలనుకోండి, దోశ పిండికి ఇట్లా దీనిలో వేసుకోవచ్చు. ఇది వచ్చేసి 1 లీటర్ జార్. ఇది అంటే 1 లీటర్ లో కూడా మీకు చేసుకోవచ్చు. ఇదేంటంటే మనం మామూలుగా రెగ్యులర్ అన్నట్టు మనకు రెగ్యులర్ ఇదేంటంటే పిండి అవి మీరు అన్నట్టు ఏమన్నా పిండి అవి ఎక్కువ క్వాంటిటీ ఉన్నప్పుడు వేసుకోవచ్చు. ఓకే, ఇడ్లీ పిండి, దోశ పిండి లాంటివి. ఇంకోటి ఏంటంటే దీనిలో 4 బ్రేకర్స్ వస్తాయి. అంటే ఈ 4 బ్రేకర్స్ ఎందుకంటే మనకు జార్ ప్లేన్ ఉన్నప్పుడు అంటే పిండి అంతా దీనికి స్టిక్ అవుతుంది. అంటే దీని వల్ల ఏమవుతుంది అంటే మనకు చేయబెట్ట కలపాలి, ఏదన్నా మామూలు స్పూన్ పెట్టి, దీనికి అట్లా లేదు, డైరెక్ట్ పిండి కింద జారి పడుతుంది. 4 బ్రేకర్స్ వల్ల పర్ఫెక్ట్ గ్రైండింగ్ అవుతుంది. సో ఇది ఇందాక చెప్పారు మనకి మసాలా జార్. సో చూసారు కదండి, మన పానాసోనిక్ MX AE 475 మిక్సర్ గ్రైండర్ యొక్క ఫీచర్స్ ని అన్ని కూడా డీటెయిల్ గా చూసాం మనం. చాలా బాగుంది ఫీచర్స్ అన్ని, కంప్లీట్ లాక్ సిస్టమ్ తోటి మనం ఎక్కువగా ఎఫర్ట్ అన్నది పెట్టకుండా సో చాలా ఈజీగా లైఫ్ ని చాలా సింప్లిఫై చేసేసింది అన్నమాట. అన్ని కంప్లీట్ లాక్ సిస్టమ్ తోటి ఓన్లీ మనం బటన్ ప్రెస్ చేసి హ్యాపీగా రిలాక్స్ అయిపోవచ్చు. సో మీకు ఎలా అనిపించింది కింద కమెంట్స్ లో మెన్షన్ చేయండి. అండ్ అలానే ఎటువంటి కలెక్షన్స్ ని మన శివ్ హోమ్ వరల్డ్ లో మీరు చూడాలి అనుకుంటున్నారో అది కూడా కమెంట్స్ లో మెన్షన్ చేయండి. దాని మీద వీడియోస్ ని చేయడం జరుగుతుంది. మీరు రోడ్ నెంబర్ 1 KPHB లో ఉండేటటువంటి మన శివ్ హోమ్ వరల్డ్ కి గనక విజిట్ చేసినట్టయితే ఇక్కడ మన ఇంటికి కావాల్సిన అన్ని వస్తువులు కూడా ది బెస్ట్ ప్రైజెస్ లో దొరికేస్తాయండి. స్టోర్ కి రాలేని వాళ్ళ కోసం వాట్సాప్ వీడియో కాల్ కూడా ఉంది. 9908258079 అనే నెంబర్ మీద వీడియో కాల్ చేసి మీకు నచ్చిన ఐటమ్స్ మీరు సెలెక్ట్ చేసుకోవచ్చు. దాని హైదరాబాద్ వైజ్ గా మీరు ఉన్న ప్లేస్ కి షిప్పింగ్ చేయడం జరుగుతుంది. లేదా www.shwkart.com అనే వెబ్సైట్ కి లాగిన్ అయ్యి హ్యాపీగా అక్కడ కూడా ఆన్లైన్ షాపింగ్ ని చేసుకోవచ్చు. సో దట్స్ ఆల్ ఫర్ టుడే అండి. నెక్స్ట్ వీడియోలో మరొక కొత్త కలెక్షన్ తోటి మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, నమస్కారం.